পয়সা, পয়সা এমন এক জিনিস, যার পকেটো যায়, তার গান গায়, যার গেছে যায়, তার বুলি বুলে। এ আফজল কই রে? এই আফজল, আফজল। কিতা অইছে? তারে তুকাও কেনে? হে ভাত খার। এ, আস্তা দিন খালি হারামজাদার ফুয়া খাওয়া থাকে নি? ছোট বাচ্চার মটকি একটা ভরে না। ইতা কি জাত মাত মাতো? ছোট মানুষ, একটু সময় করি খার আর কি। সময় করি খার না। দেখো কি যাও, ডেগ বুঝিয়া খার, রাইক্কস হালার হালা। খাইলাক দেন, কিতার লাগি ডাকছো অখান কও। না, মতইয়ে কইলো আইবো, গাছ কুন্ডা লাইতাম, আইলো না নি? আইলে তো দেখলাম অনে, মনে হয় অন্য বায় গেছে গিয়া। আইজির বা, আমি কই দিছি চাচা বাজারো। এ, বাজারো থাকতে আইছিলি, তে আমারে ফোন দিলে না? ও সোনা রে, তোমারে কল দিতাম না, তুমি তো ঘরো আছলায়। ও হুনলায় নি, ও হুনলায় নি। এই, আমি ঘরো তে তুই আমারে ডাক দিলে না? বাজারো কইলে কেনে গুলাম বাচ্চা? এই বেটা, তোর চাচার ঘরো গিয়া মিছা মাতলে কেনে তুই? দেখো জানো, আমার বেটিয়ে কুদায়। ও গো চাচা, সারাদিন বাজারো থাকইন না নি? এই হারামজাদার ফুয়া, আমি যখন বাজারো থাকমু তখন কইবে বাজারো, আমি যখন ঘরো থাকমু তখন কইবে আমি ঘরো। কতদিন হিকাইয়া দিতাম তোরে ইখানে? তে হিদিন তুমি কইলায়, আর চাচারে কইতাম তুমি ঘরো নায় বাজারো, তুমি তো ঘরো আছলায়। হায় রে হায়, এই, ইগু টেকার মামলা আছিল বে, বুঝছো? তুই আমার কাছে টেকা পাইতো, মানুষ বুঝিয়া কইতা না নি বা হালার বেটা। এই বেটা, কেউ যদি তোর চাচারে তুকাইয়া আয়, তুই কুন্তা মাতিস না, আমারে ডাক দিস। ওই, তো মন্তাজ আলী আইলে তুমি মাততে সে বইবো। ছি, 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 আমারে কুনু মাথা কুন্তা মাতাইও না। আচ্ছা, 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 মাতাইতা নে, হুন। কেউ যদি আয় কুনু কামে, এরে, বুঝিয়া মাতিস। সুন্দর করি তো বুঝাইয়া কইতে পারবে। তুই তো আড়ুয়া নায়, নায় নি? কেনে পারতাম নায়। যে আইবো তারে কইমু তুমি বাজারো। এর বেটা এমনা, এই, মানুষ বুঝিয়া কইতে, বুঝছত নি? টেকার মামলা লইয়া কেউ আইলে কইবে, "চাচা বাজারো।" অখন বুঝিলাইছি রে বাবা, আর কওয়া লাগতো না, তুমি অখন যাওগি। ও হুনবি, জিতে কিতা কই? আমি আর বার কই যাইতাম, মাত্র গাঁও চক্কর মারিয়া আইলাম, অখন ভাত খাইতাম। তা তুমি অখন ঘরো গিয়া ভাত খাও রে বাবা, আমি অনো বই। কেউ আইলে কইমু তুমি বাজারো। দূর যা, আমার লগে বুঝিয়া কইস বে, আমলার আমলা। আইচ্ছা রে সোনা, কেউ যদি আয় না নি, তুমি ঘরো থাকো, তে আমি ঘরো গিয়া তোমারে জিকাইমু, জিকাইয়া আইয়া কইমু চাচা বাজারো। এরে, ও বেটা, বাপ রে, অখানতা ভুলি যা, হেশকালো আমারে জিকাইবার আগে মানষরে কই দিবে চাচা বাজারো। না বা সোনা, ইখান আমি ভুলমু কিলা, ইখান তো আমার মুখস্থ অই গেছে ফুরুমান থাকি। ওই নি, আচ্ছা, আচ্ছা, এক কাম করছাইন, এখন যদি কেউ আইয়া আমারে তুকায়, তে কইবে চাচার মোবাইলো কল দেও, দেখিছাইন পারবে নি? চাচার মোবাইলো কল দেও, চাচা বাজারো। দূর বেটা, এবলা। চাচা বাজারো না। খালি কও, চাচার মোবাইলো কল দেও। চাচার মোবাইলো কল দেও, চাচা বাজার। না, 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 চাচার বাজারো কল, চাচার বাজারো কল দেও। দূর হারামজাদা, চাচার বাজারো না, চাচার মোবাইলো কল দেও। ও, কইরাম তো, চাচার মোবাইলো কল দেও। আচ্ছা, এক কাম কর, অখান এবলা যাও, চাইন দেখি, দেখি। যাও। কিতা কইতাম? কও, চাচার মোবাইলো কল দেও। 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 ভাত খাইলি। যাইরাম। ভাত খাইলা। চাচার মোবাইলো কল দেও। চাচার বাজারো না, চাচার বাজারো না। চাচার বাজারো। দূর। চাচার মোবাইলো কল দেও। চাচার বাজারো। ও মাই গড। ও মন্তাজ চা, তোমার আল্লাহর দোয়াই লাগে রে বা, আমারে ছাড়ো। গুলামর ফুয়া, কাইল আমার গেছ থাকি টেকা বায়না নিলে আমার কদম গাছ কাটিয়া নিতে। আইজ কুন সাহসে কইরে কটাইর বাড়ি যাইতে? আচ্ছা রে বাবা, আচ্ছা, উঠো, কটাইর বাড়ি কামো যাইতে। উঠো বাবা, উঠো। আমি কিতা তোরে টেকা দেই না নি, না সার দেই রে, ও গুলাম বাইচ্চা উঙ্গা, কামলার ঘরর কামলাই। ও কাকু, কটাই চাচা আমারে যে মায়া করইন রে বা, আর পুরান দাগের টেকা পাইবা আমি, কইছলা একলগে কাম করাইয়া দিলাইবা, এর লাগি রে বা কাকু। ওই নি, তে আর তুই তোর যাইস কি তোর বাপর বাড়িত নানি কামো? আমার গুন নানি আমি যে বায়না দিছি, ইগুন তুমারে মারিয়া অনো আমি উসল করমু। আমি তুমারে দিয়ার গাছ কাটাইতাম না, দরকার নাই ইতার, বুঝছো নি? আমি নিজে উঠিয়া, নিজে উঠিয়া কদম গাছ কাটতাম পারমু। মন্তাজ আলী এক ফাল দেইন তে গাছর আগাত উঠি যিবা, আকি ফাও একটু কাঁপে। ও কাকু, ই মারামারি কাটাকাটির দরকার নাই রে বা, আমি গরিবের ফুয়া, মাইরা কিতা করতায়? এক কাজ করমু নে, কটাই চাচার বাড়ি কালকে যাইমু নে রে বা। আর তুমার বাড়ি আজকে কাম করি দিলাইমু বো, যাও। ও মায়া রে, মায়া কট্টা কট্টা অইয়া পড়ে নাই নি, উঙ্গা গুলাম বাইচ্চা। অখন বেইল বাজের 12টা, যাইতায় গি কামো, আর আস্তা দিন কাম করিয়া নানি বেইল আধা যাওয়াইয়া, বাদে কইতায় আস্তা দিনর রুজ দিলাইতাম নাই নি। মন্তাজ আলী অত সুজা নায়, এরা সব পারি আমার বায়না যেগুন দিছে অগুন দেও, নাইলে বাপ দাদা 14 গুষ্টির নাম ভুলাইয়া তোরা আমি গুলামর ফুয়া। ও কাকু, পয়সা কইতন দিতাম বা, কইলাম না পেটো হজম করিলিছি না। এক কাম করো বা, আমি কাম টাম করিয়া দিলাইমু নে রে বা, আটো, আটো, আটো। কিতা, কানো যাইতাম গি অখন? বাড়ি। ভাই, কিতা করতাম? অত কাম করি ঋণ শোধ করিলিমু বা। কইলাম, বাচ্চা কইলাম না, আধা দিন গেছে গি, আরো আধা দিনর 50 টেকা রুজ দিমু, অইবো নি ওইটায়? জি না কাকু, 600 টেকা রুজ, 100 টেকা মইনা হজম করছি, বুঝছইন নি? আরো 500 টেকা দিলে আমি যাইমু রে বাজার। বেলাইনর ফুয়া রে, তোর বাপ অকলে দে রুজ পুরা, আমি মনো কয় দেই না, আমি তো কইছি 600 তোরে দিমু, অখন আধা দিন গেছে গি, অখন কিতা কাইলকে আমার কাম গিয়া করিয়া দিবে নি সকাল 8টার সময় উঠি আস্তা দিনে, না আমার বায়না দিবে, কুনখান করবে অখান মাত তুই সে মাত। আচ্ছা রে, ও তে আর যাও, যাইমু নে কালকে, বুঝছো নি? কালকে সকাল তনি কামো লাগমু, আস্তা দিনে কাম কাজ করি দিমু। চিন্তা করিও না, সকালে গিয়া তুমারে ডাকিয়া ঘুম তন তুলমু, তুলিয়া চা নাস্তা একলগে করমু, চাচা ভাতিজা, বুঝছো নি বা? যাও। হেমনে তো দেখা যায় ফিরিস্তার লাখান মাতস, কাইলকে তো কত আনাই বুনাইয়া মাতে 100 টেকা নিলে, তে আইজ আইলে না তোর বাপর ঘরর কামো, হ্যাঁ? বাবারে, কালকে যাইমু নে রে বা, কাকু, কালকে যাইমু নে। আচ্ছা, কই রে তো? মতো এক জবানি রে বা। বেইমান, বেইমানর ঘরর বেইমান, তে এক জবানিতে আইজ আইলে না, আইজ আইলে না, অখন ইতা ইতা বাদ দে, কাইল যদি আও না রে সিনার চাক্কা নানি, আমি বার থাকি টান মারি ধরি আইনা নানি, এক ঠ্যাং লকটাই আর এক ঠ্যাং নিচে বাবা, লকটানি টকটানি লাগতো না রে বা, আইমু কাকু, যাও। তে যা, যা, যা। যাও, আইমু নে। যা, যা, হো। চা নাস্তা সকালে রাখ করে আচ্ছা, চা নাস্তা খাইবে না, মন্তাজ আলী কমাইতে পারতে না। চাচা, আমারে কইও হান্দেশ দেওয়া আই, আই। যাগি তোর বাপর বাড়ি কামো, 12টার সময় যার গো গন্নারের হুয়া, জমিদারর হুয়া, উঙ্গা জমিদার কুনানো, উঙ্গা ও কাকু। কিতা? চাচা, আমারে কইবা একটা কথা রে বা, কাকু। ও হান্দেশ রাখবার লাগি। আমি আবার হান্দেশ খুব ভালা পাই বা কাকু। হান্দেশ নি? আর ওই যে ঘি আছে নানি? ঘি দি বিরুন চাল। রাইন দো। রাখি আলি। বাবা, কাম করমু না নি বা কাকু? সুজা বা ফটা তো। ফটা তো কামলা বেটা। 50 টেকা দিলাম। দূর বেটা। দিলাম। দূর। হ্যালো, চেয়ারম্যান সাব। ও, কিতা, আচ্ছা। কিতা কররা? খাড়া রে, খাড়া। ওই, না, আমি ইয়ে করলাম। ও, আচ্ছা। আন্দুই কিতা লাগাইলে বা, আত লামাও। হ্যাঁ? ই খালি আতে কার লগে মাতো? আর আমারে দেখিয়া ডরাও না কিতা তুমি? ও মাই, মাই, মাই। তুই কিতা বাঘ ভাল্লুক না কিতা? না সুদুরি, তোরে দেখলে আমি ডরাইতাম। ও বা, আমি যে সুদুরি আস্তা গাঁওর মানষে জানইন। দের হালার বেটা, তোরে কে কইলো সুদখুর? মানষর বিপদো তুমি আমরারে টেকা দেও, বিনিময়ে বাড়া দেও। এর লাগি কে কইলো রে তোরে সুদখুর? হ্যাঁ? ইতার নাম সুদ নি? যেছা তা অউক, তুমারে কইছি নি ইখান মাততায়, আমার পয়সা দেও। কিতা, কিতা? টেকা? ওই, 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 ওই দেখ, ভুলি গেছি রে বাবা। আমার গেছে তো টেকা 2000 পাইবে না, আইনি। 2000? ইতা কিতা মাতো বা? টেকা নিছলায় কুনদিন? ইতা মনো আছে নি? ও রে বাবা, মনো আছে, 2-2.5 বছর অই গেছে। কিন্তু আমি তো তোর বাপর লগে চলি, আমার গেছ থাকি কুনু সুদ নিবে নি তুই? ও বাবা রে, আমার বাপ ফরজান আলীর গেছ থনেও সুদ নিছে, আর তুমি তো গাঁওর চাচা রে। ওলা ঢং করতে পারস নি? ইতা কিতা কস, বাপর গেছ থাকি সুদ লইলিছস? আচ্ছা, যা, বালা ঢং শিখছস। মুখ বন্ধ করো, লাভে মূলে 8000 টেকা অইছে, 1000 কম দিয়া বাকিগুন দিলাই। ও সুন্ডা মাই, 1000 কম দিতাম নি? ও জান, কুন স্বার্থে কমাইলা একটু জানতাম পারি নি? অউ যে কইলায় বা, আমার বাপর লগে চলো, অউ খাতিরে টেকা 1000 কমাইলাম। ও, অউ দেখো রে বাবা, বালা মানষর ফুয়া অইলে এক গুণ আছে, বুঝছো নি? মা বাপর কথা হুনি 1000 কমাইলিছে, এরকম ন। তুমার মার নামে নানি আরো 1000 কমাইলাও, তার লগে বড় খাতির আছিল রে বাবা, বড় মায়া করতা, চা না খাইলে আইবার দিতা না। কইতা, "ও কটাই বও, দুই গাল গপ করো।" অউ হিসাবে আরো 1000 কমাইলাও বাজান। ইস রে বা, আচ্ছা যাও, আরো 1000 কমাইয়া 6000 দিলাইও। আচ্ছা যাও, যাও, 2000 কমলো নানি, ওরা জানালি। তোর বউয়ে নানি মুখ ভরিয়া চাচা ডাকে রে বা। হুনে যুদি আমারে জাগাত খাড়া করি জুলুম করিয়া পয়সাগুন লইলাইছো, তানি বড় কষ্ট পাইবো, তান বাবদ কত খাটাইবে। ইতা কিতা লাগাইলে বা? আচ্ছা যাও, 5000 দিলাইও। ইগুন তো না আর এক পয়সা কম দিও না রে বা। আহা, লাগতো নায়। অউ যে একটা বাটো আইছস নায়নি, ফট করি দিলাইতাম পারমু। আমি অখন গেছলাম, বুঝছস নি, মন্তাজ আলীর বাড়িত, তার বউরে হুনাইয়া আইছি। হে দিলাইলেও নায়নি, দিলাইবো, দুই একর ভিতরে দিলাইবো। মন্তাজে আমার টেকাও দের না, আর তুমার টেকা দিলাইবো। ইতা কি জাত মাত মাতো? কিতা কইলে? আমার টেকা কিতা কুনু সুদুরির বাইচ্চায় দিছে নি? আমি আওলাদ দিছি। ও বা, ব্যবসা তুলিয়া গাইল দিও না। টেকা কুনদিন দিবায়, অখান কও। এ রে বেটা, কইলাম নু, পাইলেউ দিলাইমু। অখন পাইলায় না 2.5 বছর, তো? না, না, কইছে দুই একর ভিতরে দিলাইবো। তার বউরে হুনাইয়া থুই আইছি। হুনো কটাই চাচা, আগামী রবিবার পর্যন্ত সময় দিলাম। এর ভিতরে যুদি টেকা না দেও, তে খুব অসুবিধা অইবো। কিতা, কিতা? রবিবার? আচ্ছা, খাড়া, আতো গনি। বুধ, বৃহস্পতি, শুক্র, শনি, রবি, 5 দিন দিলাইছে নি। দূর বেটা, আমি তো শুক্রবারে দিলাইতাম পারমু, 3 দিনকুর ভিতরে, বুঝছো নি? খানোখা 2 দিন বলন দিলাই দেওয়া। তা হউক রবিবার পর্যন্ত, যুদি সোমবার অইবো, তে টেকা 8000 দেওয়া লাগবো, মনো রাখিও। না রে পুত, ই তারিখ মিস অইতো না, অইলে পয়সাগুন নিবার সময় না, দেখতে না মুনাসিব করিও রে বা। আচ্ছা যাও, আগে 5000 লইয়া সামনে আইয়া খাড়াও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আল্লার বেটা, টেকা আনছিলাম 2000, লগে দিমু 500, নিলে নিস, না নিলে নাই। মাত্র 2000 আনছিলাম তার গেছে, 500 দিমু, কম দিলাম নি। ও কটাইচ্ছা, ঘরো নি বা? কটাইচ্ছা। ও কটাইচ্ছা। কটাইচ্ছা রে বা। ইয়াল্লা রে, সোনা মাতাই ভাই নি, তুই কিতা লাগি আইছস? আমি যেতার লাগি রে বা, কটাইচ্ছা ঘরো আছইন নি রে আফজলি? না রে মাতাই ভাই, চাচা তো মোবাইলো, বাজারো কল দে। দূর যা, উল্টা পাল্টা কিতা মাতস রে? ডাক দে, আমি গাছ কাটা যাইছি, ক চাচারে। হায় রে সোনা রে, কইলাম না চাচা বাজারো, হুনছস না নি তুই? মতে আইছে তো বেটা, তুই নু খাইলাইতে আছলে। আইছলাম গো মাই, আইছলাম। এ তো আমারে বিদায় করি দিলাইলো, কইলো চাচা বুলে বাজারো। আল্লাহ মাবুদ, তানরে দি তুই কিতা করতে বেটা? তুই তোর কামো লাগি গেলে না কেনে? আনিলে আমারে ডাকলে না কেনে? আন্তাজি কুন গাছ কাটতাম গো মাই, কও চাই আমারে। দেখাইয়া দেও, আর দাখানটা লওয়া তো। এরে কই গেলা রে ভাই, আও চাইন, মতই আইছে। হ্যাঁ? আইছে নি? মতই নি বেটা? তোরে কইলাম ডালগুন ডালাইতাম, ঘরো লাকড়ি নাই জ্বালাইবার বেটা। ও চাচা, হ্যাঁ? অনু মেডিসিনে কইছে তুমি বুলে বাজারো। হ্যাঁ? আল্লাহর বেটায় বাজারো কইছে নি, এই আফজল? আইজো কিতা তারে তুই বাগাইলতে আছলি নি? না বা সোনা, আমি মনে করছি তুমি নানি বাজারো। ও কইছি চাচা বাজারো। এই, তুই মনে করতে কেনে রে হালার বেটা? তোরে নু কতবার কইছি, তোর চাচিরে নাইলে আমারে জিকাইতে। দেখো জান গো চাচি, বেটা কিলা আমারে কুদাইরা। আল্লাহ মাবুদ, অইছে তুমি চিল্লাইও না, আমি তো তারার মাত হুনিয়া বার অইলাম। যদি হুনতায় না, আইজো যদি কামলা বিদায় করি দিলাইতো, তুমারে কতদিন কইছি, এই হালার বেটারে তুমি এক কাম করো, ঘরো দরজা লাগাইয়া রাখিও, তুমি তো আমার কথা হুনো না। আমি গেলাম কিনে বা কটাইচ্ছা। মন্তাজ চাচার বাড়ি কামো না গিয়া তুমার বাড়ি আইছি বা। ইদিনে আমারে লাভ বাগাইছে নু। ও হুনছস নি? এই হারামজাদা, বারো আমার বাড়ি থাকি, বারো। ও চাচি, আমি বারইয়া কই যাইতাম গো, কার গেছে যাইতাম? আমার তো তুমি তাইন ছাড়া আর কেউ নাই। জাহান্নামো যা হালার বেটা, অন্তত পক্ষে আমার বাড়ি থাকি বারো, বুঝছস নি? আমি মরিয়া গেলে মানষর জানাজা যাইবার তো নাই, কইবা চাচা বাজারো। ও চাচা, বাদ দিলাও, উতলা মানুষ বুঝে না বা। গাছ কুন কুন ডালাইতাম রে বাজান? এক কাম করো, হারামজাদারে ডালাইলে। ও হুনো, তার মাত, আমি কিতা গাছ নি তুই আমারে ডালাইতে? তুমি গাছ থাকি আর বাঁচবে? হালার বেটা, গুলাম মানুষ। কোথায়? ইতা কি জাত মাত মাতো? ইগুরে ছাটাইবো কিলাখান? আই, বন্ধ করো। তার আত, পাও, চউখ, মুখ সবতা, সবতা ডালাইলাইমু মতইরে দিয়া। ও সোনা মাই গো, কে কই আছে আমারে বাঁচাও। এ আফজল, এ আফজল, দেখলায় নি গেল গিয়া। যাও গি, গিয়া যে সবাই মরি যাও গিয়া। ও বা, ই গেইতা করে কেনে কও চাই? যেছায় তুমার কথা যদি জিকায়, কইবো কুন জাগাত জানো নি? বাজারো গেছইন তাতা। ও মতই, তাইন নু হিকাইয়া দিছলা। অখন তার আবার অভ্যাস অইগেছে। ওই যে, তুমি আর ব্যাখ্যা করা যাইও না। আরে মতই, তোরে গাছ কুন দেখাইয়া দিস চাই। ও বা, কটাইচ্ছা, দা কুড়াল কুনটা দেওতে? ও দেখো, মানষে কয় যে বুলে, দা নাই, চাক্কু নাই, কুন্তা নাই, ক্ষুদিরাম সরকার তো কুন্তা নাই নি। আত্মীয় রুত্মীয় কুন্তা আছে জানি। এই, কোথা কি দাখান তো সেই? দাখান তো। ও বেটা, কাম কাজ করতে অইলে কামলা দে গুনানি। কামলা দিয়া কামলাও থাকবো। কথাবার্তা ঠিক নাই, কুন্তা নাই, মানষর লগে কথা দিয়া তারিখ মতো আয় না। জীবনে ইতার কাম খণ্ডিত নাই। নল ফেরতর বাইচ্চা নালার আল্লাই। ধরছিলাম জাতা মারি, এক জাতায় মারি ফালাই দিলাম অনে, ছুটিয়া গেছে, কইছে কাইল আইবো, যুদি কাইল আয় না, তে তার বাপ দাদার নাম ভুলাইমু আমি। কিতা অইছে? হ্যাঁ? বালা আস্তা বাড়ি গেলে, এই গালাগালি করো কারে? আর এরে হুনছাইন গাছ কাটা যাইলো না কেনে? ও আল্লাহ, ও ফুতি আমি তো কররাম গো সোনা, বুঝছো নি? ও মতই চুরারে ধরছিলাম জাতা মারি, তারিখ দিয়া আইছে না, অখন কর সোনা বাতানুর বা, ও কাকু কাইল আইমু, কইছে কাকু ডাকরে বালা কথা, যুদি কাইল আইবে না, তে তোর বাপ দাদার নাম ভুলাইমু, আল্লাহ কইয়া আইছি। ও আম্মা, কাইল রাইত যে মাতছিলে, অখন তো আব্বারে জিকাও চাই। ওই, ওই রে, তুমি কিতা কটাই ভাইর টেকাগুন দিলাইছলায় নি? কিলা দিতাম? কাইল মাত্র পয়সাগুন আনিয়া দিলো, পয়সা তো আমার ফুরির গেছে। ও মাইজি, টেকাগুন থইছো না দিলাইছো ও সুধুরির গেছে? ও আব্বা, কুনতা মাতলেও খালি রমজান ভাইরে টানো কেনে? দূর হ বেটি বা, তুই মাতিস না। এরে হুনো চাইন, আমি তুমারে কইলাম বুলে পয়সাগুন পাইয়াউ তুমি নিয়া দিলাইতায়। আমার কুনু একটা কথা তো তুমি হুনো না। মাইনষে টেকার লাগি বাড়িত আয়, টেকা তুকাইয়া বাড়িত আয়, ইটা যে কত বড় অন্যায়, তুমি তো বুঝোও না। দেখো, হালত এগুরে ফিটিয়া বাড়িত আইলাম, অখন মা ফুরিয়ে জবরি বইটা বাইরা কিলা। এই, তুই কটাইর অত হুয়াগি অইলে কিলা, কুনতা বুঝলাম না, তোর তো খাইছলত বালা নাই গো। আমি বাড়িত আইছি সুন্দর করি আমারে এক গেলাস পানি খাবাইতে না খাবাইতেউ নানি তুই 300 খান মাতিরি রে, পানির গিলাসে জান বাঁচার না, গুলাম বাইচ্চারে জাতা মারি ধরিয়া আইছি এক চুপ দিয়া। এরে হুনো, উল্টা পাল্টা কুনু মাত মাতবায় না, নাও করলাম। তুমি বেটার কাছ থাকি টেকা অউলাত আনছো, বেটায় তুমার কাছে খুজতো নি না তুমি এই, এই, উবাতে, উবাতে, তুমরা তো বড় বেকন্ট্রোল, তুই মাতর মাঝখানো কই বাড়িয়ে আমি একটু বাড়িয়ে যাইতাম। কানো কানো যাইতে গিয়ে সুধীরের গেছে রে, চুপ থাক। মানজি কুনান। অবায়দি মাতো তুমি, ফুরির লগে কিতা মাতো? কথা ঘুরাইও না, বুঝছো না? আমি কিতা কইলাম? তুমি আওলাত আনছো, তুমি যাচিয়া ফিরত দিতায়। বেটায় তুমার কাছে আইয়া খুজতো নি, ইখান উচিত নি? আর হুনো চাইন, অউ বিয়া বাদে পয়লা দেখলাম যে কটাই মিয়া আইয়া টেকা তুকাইরা তুমার কাছে, আমার বাড়িত আইয়া। আর তো আমি দেখছি না, আর কুনু মানুষ আইছে না। চুপচাপ টেকাগুন দিলাও, ইটা খুব শরমর জিনিস। তুমি আছো গো মাই তুমার কটাই মিয়ার টেকা লইয়া, ইবায় আমার সাড়ে সর্বনাশ অইযার। ও সোনা মাই গো, দেখলে নি বেকন্ট্রোল ফুরির মাত, এরে দেখিয়া আইছি। হগুন নানি গাঙ্গর পারো বওয়াত, আমারে দেখিয়া অবায় জুফা থামাই গেছে। তুমিও গাঙ্গর পারো যাইতায় গি নায় নি? কারবারির ঘরো কারবারি, ডালো ধরলায় তে বড় ডাল ধরলায় না কেনে? মোর কাজ একটার মাঝে কুনু টেস্ট নাই, সুদে আর বুড়া। ইতা চিন্তা তুমার করা লাগতো না, আমার ফুরির চিন্তা তুমার করা লাগতো নায়। তুমি টেকাগুন কটাইবার দিতায়, অখান অইলো। এই ফুরি, টেকা কুনান থইছো, অগুন লইয়া গেলা। হাছা নি? কত টেকা? 5000, 3000 দে, 2000 দুই না, কুনু কথা নাই, টেকা 5000 লইয়া। লইয়া তো। লইয়া গো মাই যা। খুঁজের না বে, তুই 2000 টেকা দিবি না, খুঁজের না, খুঁজের না, বেটায় পায়, খুঁজের না। বুঝছি যাও, লিয়াকতর ফুরি হকলতা দাগুর জান, ইগুর লগে তোর অত লেটপেট কিতা গো? ইগুর লগে অত লেটপেট কিতা? 5000 দিবার লাগি বেহুশ অই গেছো। এরা খবরদার, এ খবরদার কইলাম, আবার উল্টা পাল্টা মাত তুমি মাতবা না। টেকা আনছো দুষ তুমার, তুমি আমার উপরে তো দুষ দিরায়। জানে ওলা কর, লিয়াকতর ফুরিয়ে যে নানি মুরব্বি আনা করে, বেটি মুরব্বির লাগি তোরে কিগিয়ে কইছে? এ মেলেনুরে কিগিয়ে কইছে বেটি মুরব্বি করতে? মুরব্বি আনা করি নানি, ও মুরব্বি আনা করি করি বুঝছো নি, তুমার সংসার এখন পর্যন্ত টিকি আছে, নাইলে সংসার তো গেল নে, গেল নে, তুমারে ছিলে ওখানে টানিয়া লইয়া গেলা গিনে। একটু সম্মান দে তে, আমার কথা বুঝ কিতা কইরাম। কদম গাছ বেচিয়া মাত্র 5000টা টেকা পাইছি, বুঝছস নি? 3000 যুদি আপাতত কটাইরে দিলাই, 2000 নিবোগি অউ সুন্দর আলিয়ে, 2000 যুদি নেয়গি, গেতে চলতাম কিলা? হাউগুরে কইছি কমাইয়া দিমু, কতদিন পরে তো দিমু। সব টেকা মন্তাজ আলিয়ে মারিয়া খাইলিবানি। অখন যেহেতু কটাই মিয়ায় খুঁজের না, তে তো 3000 দিলেও তো চলের। হকলতা আগুর জানোস তো নেঙ্গা কারবারির ফুরি। হাফ মারিয়া বুঝছো নি, লেঙ্গুরো বিষ রাখইন না। যারে দিবায়, পুরাপুরি দিবায়। তুমি গাছ তো তুমি আরো বেচবায় নানি। অউ সময় তুমি অউ সুন্দর আলী না কে, অতারে দিবায় নে। অখন যেগুন আছে, অগুন কটাই ভাইরে দিয়া, তুমি কটাই ভাইর গালা তুমি পুরাপুরি শেষ করো। আর কুনু কথাও নাই। আচ্ছা, গদর, আচ্ছা, দিমুনে। এ, পপি, টেকা লইয়া আস না। ইগো আয় না কেনে টেকা লইয়া? এ, পাপি। ও, মন্তাজ চা। ওই, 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 ওই। আমার দিকে ভাই যাও কেনে? না, বেটা, আমি তো অবায় রওনা দিছি, অবায় যাইতাম, ছাগল একটা তুকাইতাম রে বাবা। ও, হুনরায় নি মাত? বাবা, মাইনষর টেকা ইগুন টেকা, আর আমার টেকা ইগুন কিতা কাগজ নি? রমজান আলী, ভাতিজা রমজান আলী, ইলা বিয়াদবর লাখান মাতস কেনে? পয়সা সুদো নিছি, ইগুন তো দিমু, মাগনা নিছি গি নি তুমার গেছ থাকি? ওবা, আমার গুনতর খালি তারিফ করো, আর হুনি তুমি কটাইরে টেকা দিরায়, হাছাউ নি? আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। ই কি জাতি মাত? হে আমার গেছে টেকা পাইতো, ইতা কি জাতি মাত মাতে? কুনদিন হে টেকা পাইতো? তোরে কিতা কইছে নি গিয়া ঘরে ঘরে? ইতা কিতা মাতো বা? বেটায় তারিফ করলো, তুমার গেছ তনে টেকা নিয়া আমারে দিতো। দুয়াই আল্লার, আমি তো তোর গেছ থাকি রে রমজান আলী সব সময় টেকা নেই। তান গেছ থাকি নিতাম, তাইন কিতা সুদখুর নি, কছাইন এবলাকু, হে? ইখানো তো ঠিক, বেটায় তো সুদো টেকা দেয় না। আচ্ছা, আচ্ছা, ইতা বাদ দেও, অখন আমার টেকাগুন দিলাও। টেকার হিসাব মনো আছে নি? পুরা 6000 টেকা। হি তো মনো আছে রে পুত, মনো থাকবো না কিলা, মন্তাজ আলীয়ে পয়সা নিছে, নিছলাম আকি 3000 টেকা, অখন ডাবল অইগেছে। অইলে বাবাজি, অখন নু 1 টেকাও নাই, দরকার অয় আরো 3-4 দিন অয় বাড়াইয়া নানি, ভিজিট আরো 3 টেকা বা এড করিলাও। তুমারে এক সপ্তাহ ধরি তুকাইরাম রে বাবা, আমার টেকা অখন দিলাও, আর নাইলে বিকালে আমি তুমার বউর গেছে যাইমু। এ, এ, বেটা, ইতা কি জাত বেখাইছলতি মাত মাতস? তোর চাচি বেটায়। তো কিতা অইছে? হুমারাও কিতা? তুমি ইলা বাদ মাইন্ডর মানুষ। আমি বেটির গেছে বিচার দিয়া আমার পয়সাগুন উদ্ধার করমু। দুয়াই আল্লার রে পুত, ই থানাত নানি জিডিটা ধরাইস না, নাইলে আমার টাটা পড়ি যিবো। আমি দেখি জারইল গাছর কাস্টমার পাইনি, ইগুন আমি তোর গেছে দিরাম। চাইস তোর চাচিরে যাইস, চাচির গেছে যাইস না, বুঝছস নি? টাটা ফালাইয়া তো রাখবে। মনো রাখিও রে বাবা, মাত্র 2 দিন। 2 দিনর ভিতরে পয়সা না পাইলে আমি তুমার বউর গেছে যাইমু। আসসালামু আলাইকুম। উবা তে রে ভাই, রমজান আলী ভাই, 3 দিন, 3 দিন। মনো করিলা একদিন যদি মিস্টেক অই যায়, আমি 2 দিন দিছি, 2 দিন। আচ্ছা, যাও, যাও, দিমুনে 2 দিন। 2 দিন বাদে। রে আল্লাহ, 5000 টেকা তো জবো আছিল, কটাই ভাইরে দিতাম, যদি চেক করি পাইতো, তে তো ডাকাতি করি দিত। ও সোনা মাই, ও সোনা মাই, কুত্তা বুড়া শয়তান, আমার বলে আত পাও কাটিলাই, তোরে সোনা, অত সুন্দর রূপ যৌবন, আত পাও আমার কাটিলাইবো কিলান। আমি মজা মজা খাইমু কিলা আত পাও কাটিলে। ও সোনা মাই, ও সোনা, ও সোনা, ও সোনা, ও সোনা। এই, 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 বাচ্চা কারো দৌড়ত কিতার লাগি? কিতা কইতাম, কিতা কইতাম, কিতা কইতাম? ও মন্তাজ রে বো। হ্যাঁ? আমারে নানু অত মোটা কুত্তায় নানি রে সোনা, পাগলা কুত্তায় দৌড়ার। ইয়া গিলাম বাচ্চা ডাকাতি করিছি রে, তুই টানিয়া হকলতা খাইলিতো। ই কুত্তার লগে আতাআতি করস কেনে? হকল জাগাত আতাআতি করতে করতে অখন কুত্তার লগে বাকি নি, নিলোগিও নানু হকলতা। আল্লাহ রে সোনা, তুমি বুঝছো না। আমি নানি অনো পথর মাঝে নানি ছি দেওয়াত বইছি নানি, হেও বলে আমার উপরে ছি দিলাইছো। দেখো তার কত বড় বেয়াদব বদমাশ। বেলাইনে বইছো তো ছি দিব নানি রে। ও, ও, ফুনো, ফুনো চান মাত, আমি বলে বেলাইনে বইছি, আমি তো লাইনর মাঝেও ছি দেওয়াত বইছি, কত মানুষ ছি দিরা বইয়া, অনর মাঝে বইছলাম। আচ্ছা, ইতা বাদ দে, ও মেডিসিন, তোর চাচা কটাই মিয়া বাড়িত নি তে? কিতার লাগি রে সোনা বড়া শয়তানে তুকার, আগে জানা লাগবো। কিতা রে, ও মেডিসিন, মাতস না? না রে সোনা, অখানউ কইরাম, তুমি আগে আমারে কও, কিতার লাগি আমার কটাই চাচারে তুকাইরায়? পাকিস্তানর কইন্যা ফুয়া, হে? 5000 টেকার মামলা, তুমি মেডিসিনে ইতা বুঝতায় নায়। আগে উঠিয়া কও, তুমার চাচা কটাই মিয়া বাড়িত আছইন নি? না বা, চাচা তো বাজারো। বাজারো গেলে পাইমু নে, কুন সময় গেছইন তোর চাচা বাজারো? না বা, মন্তাসা, তাইন তো হি বাজারো গেছইন না, তাইন গেছইন বড় বাজারো, মানে টাউনো। ই ডিফা লাগি লাগি আওয়াজ দেস কেনে? দেখো চাইন বা শুনা, পয়সার মামলাগুন শেষ করতাম না নি? এই, আইবা নি বিকালে বাজারো থাকি? না বা মন্তাসা, তাইন নানি হনো কয়দিন থাকবা, তাইন কইছইন তান বনি বাড়িত যাইবাগি। কইছে নি? অয়, অয়। হাছা কইরে নি? হ্যাঁ, হাছা কইরাম। তে যা, পয়সা অগুন রমজান আলীরে দিয়া জান বাঁচাই, নাইলে বউর গেছে যুদি চিঠি ধরাইয়া তো রাখে, তাইলে ইনোর মাঝে আরক বেড়া লাগাই দিবো, জানখান বাঁচলো আমার। ওই রে সোনা, যারে আগে পাইবায় নানি, তারে দিলাও পয়সা অগুন। নাইলে আমারে দিলাও, আমি নানি ললিপপ খাইমু নে, চকো চকো তা খাইমু। আর আমার প্যান্টর তল ফাড়ি গেছে নানি, ওটা টেইলারো নিয়া সিলাই করি লাইমু। ও সোনা মাই, গঙ্গা মেডিসিনর ঘরর মেডিসিন, তুমি ললিপপ খাইতায় নি? এক কাম করো, আস্তা জীবন খাইতায় পারবায়, তুমারটা খাইলাও। ও না, ও বদমাশ রে, দেখছো নি? আমারে তো ললিপপ দিছে না, ওর কত বড় কথা কইয়া গেছে। শরম নাই দেখরায় নি? পুরা বেটারে সোনা রে। আমি আজকে বাকি গিয়া খাইমু, আমার ললিপপর লোভ দেখাই লইছে। কত বড় শয়তান, কয় আমার ললিপপ বলে আমি খাই। ও সোনা রে, আমার পেটে ভুক লাগি গেছে। না রে সোনা, এই মসদ্দরে মারবো, আগর দুইটা ললিপপর টেকা পাইতো। আমি চাইতাম নায়। পেটো লাগি গেছে, ভাত গিয়া খাইতাম, বাড়ি যাইরাম গিয়া। কঠিন রোগ থাকে না গায়ে, যে পায় তোমার শুভ দেখা। ধন্যবাদ কাগজের টাকা, ধন্যবাদ কাগজের টাকা। বহুরূপী নাম যে তোমার, তুমি রুপিয়া রিয়াল দিনার, হইয়া তুমি পাউন্ড ডলার, থাকো লন্ডন আমেরিকা। ওই নাও তোমার চা। আমারে চা দিছো, মতইরে দিছো নি, হেনু কাম করে। ওই দিছি, লগে বিস্কুটও চাইরখান দিছি। ভালা করছো, তারে আগে ভাতও দিলাইও, খাবো থাকলে পেটো ভুক লাগে সকাল, বুঝছো নি? কামলা টামলারে কামো লাগাইলে আগে আগে খানি দিতায়, বুঝছো নি? হে খাইতে পারলে শক্তি পাইবো। ইতা তুমি চিন্তা করা লাগতো না, আমি ভাত রান্ধিলাইছি, খালি তরকারিটা রান্ধতাম। আমার ওরে সোনা ভাত দাও, আমার দেয় পেটো ভুক লাগছে। এই, এই, হারামজাদার ফুয়া, গেলে কিতা আইলে কেনে? কুনুবায় পড়িয়া মরি গেলে না কেনে? আনিয়া দরজা পড়িয়া মাটি দিলাইলা বলে। খোরাফুর, খোরাফ, কানোর। অইছে তে, আর কুদাইও না, হুরুতার জাত। আয় রে আয়, ভাত খাইতে। এরে হুন, মতইয়ে কাম করে যেটা লাগে দিস। আমি চা খাইয়া মন্তাজর গেছ থাকি আই। কুনু লাভ নাই রে বাবা, চাচা বাজারো। ও ভাই, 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 কে বাজারো? অখন আমার লাখান কিতা আস্তা গাঁওর মানষরে বাজারো পাঠাই দিলে নি? না বা, ও মন্তাজ আলী নানি আইছিল, তুমারে টেকা বলে 5000 দিত। ওই রে, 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 এই, অগুন্তর কারণে তো আমি বাড়ি থাকি বার অইতাম পারলাম না। রমজানে আমারে লাঠি লইয়া তুকার, মন্তাজ কই? মন্তাজ বেটা তো নানি বাড়ির সামনে থাকি গেছে গি, আইছে না। এই, ই কিতা কইবে? তুই কুনতা কইছস নি? কইছি তো, কইছি চাচা বাজারো। ও হুনলায়নি বা, দেনদাররে বিদায় করিছে, এই হারামজাদা। তুই যুদি আমারে বাড়িত দেখলে তে বাজারো কইলে কিতার লাগি? অখন যুদি তোরে আমি জানে মারিলে আমার দুখ যাইতো না। ইয়া আল্লাহ, ইয়া আল্লাহ, ও কিতা করলে বেটা? তাইন নু টেকার লাগি বার চাইরা। আমারে কুদাইন কেনে তে, কইলা নু টেকার মামলা অইলে কইতাম চাচা বাজারো। এরে হুন, অখন আমি কুন্তা করতাম নায়, বুঝছস নি? আগে গিয়া মন্তাজ আলীর গেছ থাকি টেকাগুন লই, এরপরে আইয়া তোরে আমি পাহাড়ে বুয়া হালার বেটা। গিয়া কুনু লাভ অইতো না চাচা, বেটায় কইতো না নি রমজান আলীরে টেকা দিলাইবো। ইয়া লে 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 লে, ডাকাতি, ডাকাতি, ডাকাতি। এমন কাম করছে রে, হায় রে হায়। এই, হে নিয়া দিত কেনে? ই টেকা তো আমি নিয়া রমজান আলী সুদুরিরে দিতাম। অবা, ও যে রমজান সুদখুর নানি, হে বুলে মন্তাজর গেছে টেকা পাইতো। কেনে? আমার টেকা নিয়া হে রমজান আলীরে দিত কেনে? ইখান কিতা আমি তারে জিকাইতাম না নি? আরে সোনা, আমি নু কইছি তুমি বড় বাজারো গেছো গি, হন থাকি আইতে 2-3 দিন লাগবো, তুমি তুমার বইনর বাড়ি যাইবায় গিয়া। ও লাইলি, আইজ তোরে জানে মারি দিতাম। আইজ তোরে জানে মারি দিতাম। ওগো, আফের তা নাই নি, কত বড় কাম করছে হারামজাদা, এই। আর কইবে নি চাচা বাজারো? আর কইতাম না, কইলাম তো। যে পরে তোরা সোনা এক লগে কতটা বাড়ি মারি দিছো। না করছিলে তো। অইলে আইজকু চাইরো চউখে কিলা আমার 5000টা টেকা হাতছাড়া করলে তুই। ই টেকা তো তুমি পাও, আইজ না দিলে কাইল দিবো। হুনো জাহানারা বানু, অউ টেকাগুন আমার 1 বছর তারিখ করতে করতে লই যাইছিল, বুঝছো নি? এখন যুদি রমজান চৌধুরীরে দিলাই, বুঝছো নি? তে আরো 1 বছর আমারে আটকাইবো। ও চাচা, তুমি না দৌড় মারি যাও গি, এখনো বেটা মনে করো রাস্তাত রইছে। হ্যাঁ? কুনবায় গেছে, কইতে পারস নি? দেখলাম তো বেটা বাড়ি মুখাই গেছে। এরে হুন, আমি অখন যাইরাম, যুদি টেকা না পাই, ইয়া তোরে বানমু, যতদিন এ টেকা দিছে না, ততদিন বান্দা থাকবে, হালার বেটা। এই, তুই কই যাস বেটা? ফুলনা নানি, তুমি টেকা না দিলে আমারে বলে বেটা বান্দিয়া তো রাখবো। আমি বান্দিয়া তোরা ফুয়ানি, কোথায়? আমি যাইরাম কেডে শুনা বাড়ি ঘর ছাড়িয়া। আন্তাজি তুই কই যিতে গি বাড়ি ঘর ছাড়িয়া? আন্তাজি না, আন্তাজি না। আমি আমার মামার বাড়ি যাইমু কেডে শুনা। আচ্ছা, যাওয়ার সময় যাবি নে, কিচ্ছু হইতো না। আয় ঘরে ভাত খাইতে। দেখ কেডে শুনা, আমার কিন্তু কামড়ানির অভ্যাস আছে, এটা কামড়াই লাইমু। আচ্ছা রে বাবা, আয় ঘরে ভাত খাইতে। দেখ ভাই। যাইরাম তো বালা। আল্লায় জানে, আগাডোলর বাচ্চাগু কেমন বাড়ি। ও পপি, পপি, উঠো, বার অইয়া যাও, কে আইছে। ইয়া আল্লাহ, তুমি দেখি বাড়িত আইছো? বাড়িত। সাহস তো কম করছো না। সাহস, কিন্তু সাহসর কিতা? খালি আগে আমারে কওছাইন, তুমার আব্বা হাগাডালুগু ঘরো নি? প্রেম করতে করি বাড়িত আইছো তো আইছো, আমার আব্বারে আইয়া আবার হাগাডালু ডাকরায় নানি? এই, লাম্বা মাতলা লাম্বা মাত না। বেটার গেছে এখনো আমি টেকা 6000 পাই। বেটায় আমারে ওবায় দেখলে হবায় দৌড়ে। অখন একটু ডরাইরাম, কারণ প্রেম করাত আইছি। ইতা কিতা কও তুমি? তুমার টেকা এখনো দিছইন না আব্বায়? জাতা মারি ধরলে কুন বেটায় আমার টেকা দিতা নায়, দিবা। আমি ইচ্ছা করি লই না, কারণ পয়সা থাকলে তুমারে দেখা পাওয়া যাইবো। তুমার বুদ্ধি তো দেখি কম নায়, মাথাত তো ইতা দেখি সেরা সেরা বুদ্ধি। কিতা রে? তুই অইলো কিতা রে? না গো চাচি, আইছি তুমার ফুড়ির লগে প্রেম করাত। আমার ফুড়ির লগে প্রেম করাত? গুলাম বাইচ্চা, তুমার লাখান সুদখুরর কাছে নি আমার ফুড়ি দিলাইমু? এ, রমজান আলী নি বেটা? আচ্ছা, ওটা চা দেও তারে। ও চাচা, ও ভাই, ও ভাই, ভাই, কই যাও? না, কত নইছে। ও ভাতিজা। জি। বালা আছো নি? বালা, বালা। ও ভাতিজা, কুন্তা কইছত নি তোর চাচিরে? না ভাই, বই এই কথা কইছি না। চাইস লিয়াকতর ফুড়ি চলি যিবো। তার লগে তুমার কিতা কানাকানি? কিতা কানাকানি রে তোর, হে? তার সাহস কত বড় জানো নি? হে বুলে আমার বাড়িত আইছে, আমার ফুড়ির লগে প্রেম করাত, তারে আমি জিকাইছি বুলে ইনো কিতা বে? হে বড় গলায় আমারে কয়, "তুমার ফুড়িরে আমি বালা পাই, প্রেম করাত আইছি।" সুদখুরের গুড়ের সুদখুর, কত বড় সাহস তার। ইখান অইলে তো 5000টা টেকা থাকি বাঁচি যিমু। কিতা গো পপি, হাছাউ নি? ওই বাবা, আমি হাছাউ রমজান ভাইরে বালা পাই। হুনলায়নি ফুড়ির মাত, কি জাত সাহস তার, তাই আমার কান্দাত উবাইয়া তাই কয়, "আমি রমজান ভাইরে বালা পাই।" আমি তো মনো করছি তাই ইতা ঢং ঢাং করের মনো কয়। হাছাউ নি? ও বাবাজি, তুমার মতামত কিতা? তুই মাতিস না, উবা রাখ, কিতা তুমার মতামত? চাচা, আমি 100% রাজি আছি। দেখো নি, কিতা লাগাইছো? খবরদার না করলাম, হুশে মাতো নি তা তুমি। গলাটা আস্তে লামাইয়া মাত, মানষে হুনবো। ইনো যুদি বিয়াখান অই যায়, পয়লা তুক্কা তো 5000 টেকা মাফ, কিতা মনো কররে তুই? বাবাজি, ব্যবসাত কুটুমিতা চলে না, আমি আমার বাপরেও ছাড় দিছি না। সোনা বাবাজি, কিতার লাগি আইছো আমার বাড়ি? টেকা পয়সা চাইরা না ও নাই, ফুড়ি দিতে রাজি সোনা বাবাজি, তে কিতার লাগি আইছো আমার বাড়ি? রাজি যাও। কিতা গো? কিতা, কিতা ইঙ্গিতে মাতরায় মনো কররায় না, আমি কিচ্ছু বুঝরাম না, কুন্তা বুঝরাম না আমি। কিওর 5000 টেকা মাফ দিতো হে, কিতার? তে তো একবারে বুঝা যার তুমি তার কাছ থাকি সুদে 5000 টেকা লইছো। কিওর হে টেকা পাইতো? আন্তাজি নান্দি বিন্দি মাত। এ রমজান আলী, তুই কুনু টেকা পয়সা আমার গেছে পাইতে নি রে? ও ভাই, আয় আমার লগে। ও ভাই, আয় তুই আমার লগে, বাবা। কিতা অইলো বা? ও, তোর বাপে কিতা লাগি টানিয়া লইয়া গেল? কিতা কইতাম দি টানিয়া কেনে লইয়া গেলা? দেখো চাইন এবলা। ও ভাই, আরে বাবা রে, ও বাবা। কইতায় না নি বা? এই, আইরাম চিল্লাইস না। 5000টা টেকা আনছিলাম, কটাইরে দিতাম, বাবারে, অগুনতা নিয়া আমারে উদ্ধার করো। 1000 টেকা আমারে মাফ। 5000 টেকা দিলে অইবো কিলা? আর 1000 কে দিতো? আল্লার বাস্তে মাফ করি দেও, দরকার অয় তুমার পাও ধরতে। ও, আমার 1000 লস নি? যাওগি, ও ভাই, যাওগি, আমার যে সাইজ, লিয়াকতর ফুড়ি চলি গেছে। আমার বেটির যে সাইজ, মারি লিবো। হ্যাঁ? কিতা? কিতা? আমি কিতা দেখছি না নি? ইগুর পাও ধরি তুমি কিতা কইলায়? কিগুর পাও ধরছি? ও, সুদখুর। ও আল্লাহ, পাও ধরি কইছি রে পুত, খবরদার যাগি আমার ফুড়ির বায় চউখ বাড়াইস না, বুঝছো? তুই ইতা সুদখুর রে পুত, বুঝছো নি? জীবনে সুখী অইতে পারতে নায়, বাবার লগে এক আস্তে নাস্তে আছিল, শেষ করিছি। ইতা কিতা কও বাবা? মাই গো বাছা, হারামো আরাম নাই, বুঝছস নি? তোর বাপে যে না করছইন, তারে না করছইন যে বিয়া করতে না, বালা লাগি না করছইন রে পুত। ইগু যুদি সুদখুর অইতো নায়, তে কইলাম না, আচ্ছা, থাউক, আমার ফুড়িয়ে বালা পাইলছে। যুদি গো মাই তুই বিয়া করতে অয়, তুই দেখ তারে নি সুদ ছাড়াইতে পারস। যুদি না সুদ ছাড়ি দে, তে আমি আম্মায় কথা দিলাম, নিজে তোর বাপে মানুক না মানুক, আমি নিজে বিয়া দিয়া দিমু বেটি। হাছা কইরায় নি আম্মা? হ্যাঁ, হাছা কইরাম। আচ্ছা, এরে হুনো চাইন, কটাই ভাইর টেকাগুন দিছলায় নি? না, আমি তানরে পাইছি না। এ? আচ্ছা, তে আইজ পাইছো না, কাইল তো পাইবায়। টেকাগুন কিতা করছো? দেখি টেকাগুন আমার কাছে দেও চাইন। টেকা? টেকা কই থাকি দিতাম? অউ মাত্র আরক আজরাইলর গেছ থাকি মুক্তি পাইলাম টেকাগুন দিয়া। হুনছস নি বেটি? হুনছস নি? আমি কইছি না, পাও ধরে আমি দেখছি। অউ পাও ধরিয়া, অউ টেকাগুন দিয়া তুমি তারে বুঝবাজ দিয়া বিদায় করছো না নি? ইতা বিয়া অওয়া কুন্তা মাত না, ইতা টেকার মাত। অউ সুদে টেকা আনছিলায় অগুন না নি, হাছা করি কও। তুলো না, তুমি মাততে মাততে বেশি মাতিলিরায়। কিতা কইতায় চাইরায় তুমি, হ্যাঁ? কিতা কইতাম মানে? কিতা কইতাম? অউ যে 5000 টেকা, 5000 টেকা দি তো গো, আমার ঘরো একদিন একটা বড় মাছ আইলো না, আমার একটা দামি কাপড় তুমি ফিন্দাইলায় না, গরুর সিনা আনলায় না, খসির মাংস আনলায় না, 5000 টেকা তুমি কুন বেটিরে নিয়া খাওয়াইছো? চুপ করো, কিতা থাকি কিতা মাতরায়, ভুলি গেছো নি? আমার ফুরি যে বেমার আছিল, মানষর দরজায় দরজায় আটছি, একটা টেকা পাইছি না। শেষ পর্যন্ত অউ রমজান আলীর গেছ থাকি 3000 টেকা আনছি, 3000 টেকা আইনা অউ আইজ ঋণ মারলাম শুধু আরো 2000 টেকা দিয়া। ও কিতা কইলায়? আমার ফুরির বেমারর সময় তুমি তো আমারে ইতা কইছো না, বেমারর সময় যে তুমি সুদে টেকা আনছো তাইর লাগি। আমি মনে হয় ভুল করিলিছি। আচ্ছা, ইতা বাদ দেও। আনছো তো আনিলিছো, দিলাইছো, দিলাইছো টেকা এগুন। জারুল গাছ বেচিয়া কটাই ভাইর টেকা দিবায় নে। আচ্ছা, তে ঠিক আছে, আমি জারুল গাছ বেচিয়া কটাই ভাইর টেকা দিমু। ও বাবা, যাও। আমি ই টেকাগুন আইনা অন্য কুনু বায় খরচ করছি না, বুঝছো নি? আচ্ছা, ভুল অই গেছে রে গো। বুঝছইন না রে বা। আচ্ছা, আচ্ছা, তে আমি যাইরাম, দেখি কাস্টমার পাইনি। সুজন আলীর গেছে যাই দেন। খানোখা তোর বাপরে চিল্লাইলাম রে গো মাই, আমি বুঝছিও না। তুমি জানো আমারে কইছইন না তো আগে। আমারে কিচ্ছু খুলিয়া কইন না, খানোখা আমার মাথাটা গরম অই যায়। অফিসর ফুড়ি আইবো নি কুনু? আধা ঘন্টা ধরি অপেক্ষা করি। এম করি আর ব্যবসাত লস। 6000-র জাগাত দিল 5000। ও দেখলাম আর। কিতা, কিতা লাগি ফোন দিছো, কও চাই? ও মাই গো, অত রাগ দেখাও কেনে তে? রাগ দেখাইতাম না তে কিতা করতাম? টেকা কুন্তা লইয়া তো বাবা ভাই আব্বার গেছ থাকি আইলা, আমারে ফালাইয়া। ফালাইয়া আইছি না, ইগু আমার ব্যবসা। তে তো অন্য কেউ তুমারে টেকা দিলাইলে আমারে ছাড়িয়া যাইবায় গি। দূর, কিতা তনে কিতা মাতো। কই টেকা আর কই ভালোবাসা? তুমার প্রেমর কারণে তো তুমার বাপর গেছ তনে টেকা 1000 কম নিলাম। অইছে, আমারে আর বুঝাইও না চাই। আমার বাড়িত গেলে আমার লগে প্রেম করবার লাগি। আর আব্বা আম্মা যখন সামনেউ পড়ি গেলা, তো কিতা অইছে? বিয়ার মাতখান তো মাততে পারলে না। মাতার সুযোগ দিলা নি তুমার বাপে? আমারে টানিয়া লইয়া আইয়া টেকা আতো ধরাইয়া আমারে বিদায় করি দিলাইলা। তে কও চাইন, কুন ভরসায় আমি তুমারে বিয়া করতাম? তুমি কিতা কইতায় চাইরায়, পপি? হুনো, টেকা পয়সায় সুখ শান্তি মিলে না। আর তুমি যেটা কররায়, ইটা তো হারাম। আর মরলে না নি, ইটার হিসাব দেওয়া লাগবো। তুমি তো আমারে চিন্তাত ফালাই দিলায়, পপি। বাক্কা টেকা আমার ফিল্ডো ফালাই। সুদ খাওয়া কত বড় গুনা তুমি জানো নি? সুদ খাওয়া যে গুনা, ইখান তুমারে কে কইলো? ইয়াল্লা, ইতা কিতা কও তুমি? সুদ খাওয়া সবচেয়ে বড় গুনা অইলো আল্লার লগে জিহাদ করা, আর সবচেয়ে ছোট গুনা অইলো মার লগে জিনা করা। নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ, ইতা কিতা কও তুমি? ও, আমি যেটা সত্য ওটা কইরাম। তুমার কথা হুনিয়া ডর করের। আইজকে তো সুদর ব্যবসা ছাড়ি দিতাম অইবো। ছাড়ি দেও রে গো, সুদ খাওয়া খুব বড় গুনা, বুঝছো নি? আর তুমি যদি সারা দিনে আমারে এক বেলাও খাওয়াও, তারপরে আমি সুখী থাকমু, তবু তুমি সুদ খাওয়া বাদ দিলাও। আর একটা কথা, আম্মায় কইছইন তুমি সুদ খাওয়া বাদ দিলাইলে তুমার গেছে আম্মায় আমারে বিয়া দিবা। তুমারে পাওয়ার লাগি নায় পপি, তুমি যে গুনার কথা কইছো, অউ কারণে আইজকে তনে সুদর ব্যবসা বন্ধ, খালি আসল পয়সাগুন তুলমু। তুমি হাছা কইরায় নি? হাছাউ কইরাম, আইজকে তনে সব ব্যবসা বন্ধ। আল্লাও খুশি অইবা, আমরাও সব খুশি থাকমু। আচ্ছা, তুমি দোয়া করিও, তে বাড়িত যাও। আচ্ছা। ওকে। আল্লাহ হাফিজ। আল্লাহ হাফিজ। হারামজাদার ফুয়া কিতা করলো রে? ও মন্তাজ রে, পকেট থাকি পয়সা করি বার করিস না রে ভাই। কাস্টমার খানো পাইতাম। ও মন্তাজ। ও কটাই ভাই। এই, মন্তাজ, মন্তাজ আলীরে দেখো। ইয়া আল্লাহ, তুমি কারে তুকাইরায়? আমি নি মন্তাজ আলী, ওই নি বার কেউ আছে নি মন্তাজ আলী নামর? ওই, ওই, তুই তো মন্তাজ। ও মন্তাজ আলী, টেকা কিতা করছো? তুমি নু কই গেলায় গি? আমি তো টেকা রমজান আলীরে দিলাইছি। ও, হুনো বা, হুনো, আবার টেকা রমজান আলীরে দিতে কেনে? ইগু তোর বাপ নি গুলামর ফুয়া? এ রে কটাই, না, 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 বিয়াদবি না, এ রে কটাই ভাই, মুখ সামলাইয়া গাইল দিবায় না, আন্তাজি না করলাম আমি। আমার বউয়ে বকিয়া পাঠাইছে তুমার টেকা দিয়া আইতাম, আমি তো তুমারে গিয়া পাইলাম না, আমি তো টেকা লইয়া তুমার বাড়িত গেছলাম। এই মন্তাজ আলী, তোর আল্লার দোয়াই মিছা মাতিস না, হে? তুই পথ থাকি ফিরিয়া আইছস, বাড়িত গেলে কুন সময়? অত তুমার ভাতিজা আফজলে পাইলো আমারে রাস্তাত, পাইয়া উঠা কইলে তুমি বাজারো, হন থাকি বুলে তুমার বনি বাড়ি যাইবায় গি, কয়দিন থাকবায়। ও গুলাম রে, ইতা কিতা কইবে? এই, আমার কুনু বইন আছে নি, তুই জানোস না নি ইতা? ও, তুমার তো বইন নাই, হাছাউ তো। আচ্ছা রে বাবাই, ঘুরি ফিরি তো আমারে তুমি দুষো কিতার লাগি? কও চাইন, আমার কুনু দুষ আছে নি? তুমার তো চাচার ঘরর বইন থাকলেও তো থাকতো পারে না নি? আমি বুঝলাম না রে, বাড়ুয়া এগু ফুয়ার কথা, তুই কিলা বাড়ির পথ থাকি ফিরিয়া আইলে? চাইলে তো তোর ভাবির গেছে দিতে পারতি। ও বা, তুমি কয়দিন আইতায় না মনো করিয়া হুনিয়া নানি, আমি সুদুরিরে বন্ধ করছি। বালা করছস, অখন আমি আজির, আমার গুনতা দিলা। অখন আমি কই থাকি দিতাম? আর জারুল গাছ অকসাইন বেচিয়া দিতাম অইবো, কাস্টমার আমি তুকাইরা। কুনু কথা নাই রে ভাই, রমজানে নানি আমার ইজ্জত লিলামো তুলি লইবো, তুই আমার পয়সা দে। ও বা, ই চিল্লা চিল্লি কররায় কিতার লাগি? খানোখা মানুষ হুনাইরায় রে, লাগলে টেকা কিছু লাভো দিলাইমুনে, আমারে এখান মাস সময় দেও। কিতা কইলে রে মন্তাজ আলী? আমি কিতা তোরে টেকা সুদো দিছলাম নি? ফুড়ি বেমার কইয়া তুই আমার গেছ থাকি টেকা নিলে। নিছি তো বা, তুমারে না পাইয়া না অন্য কানো ঋণ মারলাম আমি, আর অখান জাগা বন্ধ করলাম। ইনো কিতা আমার দুষ নি? আচ্ছা রে মন্তাজ আলী, আমার টেকা যে তুই আরো জনরে দিয়া আইলে, ই আইনটা কুনানো পাইলে, অখানতা খালি আমারে বুঝাইয়া কইলা। ও বা, বউত মাত মাতিলিরায়, মুখ বন্ধ করো। তুমি যে আমার গেছে টেকা পাইতায়, ইখানর প্রমাণ দিতায় পারবায় নি? কিতা কইলে? মন্তাজ আলী, যা করবার করিলাইছত বুঝছত, আমার আর মেন্তর পয়সা, আমারে আর সাতাইছ না, না করলাম। তে আর আনা মাতি যাওগি, কই যাইতায়, বুঝছো নি? পয়সা যেদিন পাইমু, অউ দিন বাড়িত নিয়া দরকার অয় দিমুনে। দেখলাই, হারামজাদার হারামজাদা, আমারে কয়, আমি পয়সা পাইতাম, আমারে কয় আনা মাতি যাইতাম গিয়া। দেখছইন তো, ওখানে পয়সা দিয়া কি বিপদি অইছি আমি। ও দাদি, ছাড়ি দেও গো, আমি কুনু এতিমখানা যাইমুগি। আর শয়তানি করতাম না, তুমরারে সাজাইতামও নায়। ওয়াল্লা, ওই, ও দাদি, পুরা শয়তানে বাদ তো রাখছে। ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। ও দাদি, ওয়াল্লা। এই বেটা, এই, ই চিল্লাচিল্লি করে কিতার লাগি তুই? তোর গোলামর ফুড়ি, তোরে কইলাম আমি মামুর বাড়ি যাইমুগি, আমারে ছাড়িয়া দিলা কইছে, পুরা শয়তানে আমারে বান্ধিয়া থইছে। ওয়াল্লা। ছাড়ি দিলা কইছে না, কামড়াইলিমু অখন। হিনো গিয়া তুই শান্তি পাস না, তারাও দে মারিয়া, তারা নৌ বান্ধা থাক। তো গোলামর ফুড়ি, তো মা বিয়ানে আলু দি মাছ দি, অখন যেন তার বাপে বান্ধিয়া থইলা আমারে। এই, এই, উল্টা পাল্টা মাতিস না, তোর চাচা করে সে দিবা বাড়ি। ইতা কিতা কও গো, আজকে চাচা বাজারো গেছইন না নি? আচ্ছা, রে, তুই সে কান্দিস না, তোর চাচা করে আমি তোর লাগি ভাত লইয়া আই, হ্যাঁ? সোনা বোন, ভাত খাওয়াও আমার। ও চাচি, চাচা কই গো? মানে, তাইন তো ঘরো না বেটা, তাইন তো বাজারো। কি আল্লাহ রে, সোনা বেইমানর ফুড়ি, কথার কথা পড়ি দিব। আমি মিছা মাতলে আমারে বান্ধিয়া থন মারন, আর তারা মিছা মাতলে কুন্তা অয় না। কিতা রে আফজল, তোর কিতা অইছে? তুই বান্ধা কেনে? আরে রঞ্জন ভাই, রঞ্জন ভাই, তুই নানি যে ভালা, আমি নানি তোরে হাছা কথা কইমু, তুই আমার বান খুলিয়া দিবে নি? আচ্ছা, খাড়া, দিরাম। এ বেটা, এই, বান খুলিস না। কেনে গো? ইগুরে গরু ছাগল পাইছো নি? বান্ধিয়া থইছো? যে পরে তোরা সোনা তারা, বান্ধিয়া তোরা আমার গরু ছাগল মনে করছে। আচ্ছা রে ভাই, অখন ক চাই, কি হাছা কথা কিতা? আজকে তোরে নানি আমি হাছা কথা কইমু। তুই আমারে জিকা, এ আফজল, এ আফজল, কটাই চাচা কই, আমি কইমু, হাছা কথা কইমু। আচ্ছা, তে জিকা করো। ও আফজল, কটাই চাচা কই? আরে রঞ্জন ভাই, চাচা নানি বাজারো। না বেটা, অউ না আমি। আমার নকইলা রমজানে জিকাইলে কইতাম তুমি বাজারো। ওলা মিছা মাতাই মাতাই আমার আড়ুয়া ভাতিজার মাথাটা খাইছি আমি। ইতা কিতা মাতো বা কটাই চাচা? বাবা রে, আমি অনেক ঋণী আছলাম। পাওনাদার আইয়া হারলেও ভাতিজারে পাঠাইয়া কইতাম, গিয়া কও আমি ঘরো নাই, বাজারো। আমি তো কইছি বা, তুমি ঘরো নাই। আমি কইছি চাচা বাজারো। আর কইস না রে পুত, হুরুমান থাকি তোরে আমি অনেক মিছা মাত মাতাইছি, আর মাততে না। এখন থাকি হাছা মাত মাতবে, আমি যেনো আছি অনো কইবে। হাছাউ নি বা চাচা, আমি আর ইখান কইতাম না নি, চাচা বাজারো। ওই বেটা, আসলে আমি তোর মতো সহজ সরল মানুষরে দিয়া কত মিছা মাতাইছি। আল্লার ওয়াস্তে তুই আমারে মাফ করি দিস। ইলা সমাজো আমরা অনেকজন আছি, আমরার বাইচ্চা কাইচ্চারে দিয়া মিছা মাতাই। ঘরো থাকিয়া কই, কইস বাজারো। ইলা তো তুমিও আমারে দি মিছা মাতাইছো, আমিও আফজলরে দি মিছা মাতাইছি। আমি জানি জাহানারা, এই মিছা মাত মাতানির কারণে আমার অনেক ক্ষতি অইছে। বাবারে, তুই আমারে মাফ করি দিস। আচ্ছা, আমিও চিন্তা করছি সুদ খানি ছাড়ি দিমু। হ্যাঁ? ইতা কিতা কস বেটা? হাছাউ নি? বাবারে, ধান্দাবাজি করিয়া, হারাম খাইয়া, কিতা লাভ? যাইতে সময় তো খালি আতেউ যাওয়া লাগবো। ইখান ঠিক। তবে আরোকটা বিষয় রে বাবা, আমরা কিন্তু অনেক মিছা মাত মাতি, সাধারণ বিষয় মনো করিয়া। কিন্তু আপনারা জানইন নি, এই মিছা মাতে গুনা তো অয়, লগে মান, ইজ্জত, আওলাদ সব ধ্বংস।